హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మనం చికెన్ దమ్ బిర్యానీ చేసుకుందాం. దీనికి ఫస్ట్ మనం ఒక హాఫ్ కేజీ బాస్మతి రైస్ తీసుకొని దీంట్లోని వాటర్ వేసి నానబెట్టుకోవాలి. ఈ బాస్మతి రైస్ని ఇప్పుడు ఒక హాఫ్ కేజీ చికెన్ తీసుకొని, బిర్యానీ కట్ అని చెప్తే ఇస్తారు. హాఫ్ కేజీ చికెన్ తీసుకొని దాంట్లో మనం పుదీనా, కొత్తిమీర, అలాగే పచ్చిమిర్చి వేసుకోవాలి. దీంట్లో మనం షాజీరా వేసుకోవాలి. మీ దగ్గర షాజీరా లేకపోతే జీలకర్ర వేసుకోవచ్చు. నేనైతే షాజీరా వేసుకున్నాను. దాంట్లోని పచ్చిమిర్చి వేసుకొని మన దగ్గర ఉన్న బిర్యానీ ఇంగ్రీడియంట్స్ ఆల్ బిర్యానీ ఇంగ్రీడియంట్స్ వేసుకోవాలి. బిర్యానీ ఆకు, దాల్చిన చెక్క, లవంగాలు, యాలకులు, అనాస్ పువ్వు, స్టార్ అనాస్, మరాఠీ మొగ్గ, యాలకులు ఇవన్నీ వేసుకోవాలి. అలాగే ఒక పెద్ద నిమ్మకాయని తీసుకొని బాగా మిక్స్ చేసుకోవాలి. పిండుకొని 2 బద్దలు పిండేసుకోవాలి. ఇప్పుడు మనకి 1 టీ స్పూన్ కారం, 2 టీ స్పూన్లు కారం వేసుకొని అందులో మిరియాల పొడి, ధనియాల పొడి, జీలకర్ర, పసుపు ఒక 1/2 స్పూన్ వేసుకొని, ధనియాల పొడి 1/2 స్పూను, గరం మసాలా ఒక 1/2 స్పూన్ వేసుకొని, సాల్ట్ మీ రుచికి తగినట్టుగా, మేమైతే 1.5 స్పూన్ తీసుకున్నాం. దీన్ని మళ్ళీ బాగా మిక్స్ చేసుకోవాలి. ఈ చికెన్కి అయితే మనకి ఆయిల్ కొంచెం ఎక్కువ పడుతుంది ఈ రెసిపీలోని. దీనికి ఒక 3 to 4 స్పూన్స్ ఆఫ్ ఆయిల్ వేసుకోవాలి. ఆయిల్ వేసుకొని బాగా మిక్స్ చేసుకోవాలి. ఆయిల్ వేయడం వల్ల ముక్కకు బాగా పడుతుంది. ఎక్కువ ఆయిల్ వేయడం వల్ల మీకు ఆయిల్ వద్దంటే ఒక 1 స్పూన్ or 2 స్పూన్స్ ఆయిల్ వేసుకొని సరిపోతుంది. దీంట్లోని అల్లం వెల్లుల్లి పేస్ట్ ఒక 2 స్పూన్లు, పెరుగు 1 కప్పు వేసుకొని మళ్ళీ బాగా మిక్స్ చేసుకోవాలి. ఈ మిక్స్ చేసుకున్న చికెన్ని 3 అవర్స్ కానీ లేదా 2 అవర్స్ కానీ ఫ్రిడ్జ్లో పెట్టుకోవాలి. అంతే టైం లేకపోతే 1 అవర్ ఫ్రిడ్జ్లో పెట్టుకోవాలి సార్. ఇప్పుడు బ్రౌన్ ఆనియన్స్కి ఒక 5 స్పూన్స్ ఆఫ్ ఆయిల్ వేసుకొని దాంట్లో ఒక 3 పెద్ద ఉల్లిపాయలు బ్రౌన్ ఆనియన్స్కి ఎలా కట్ చేస్తారో అలా కట్ చేయాలి. దీన్ని మనం బాగా ఫ్రై చేయాలి. బ్రౌన్ కలర్లో వచ్చినందుకు, గోల్డెన్ బ్రౌన్ కలర్, బాగా బ్రౌన్ కలర్లోకి రావాలి. చూస్తున్నారు కదా, హాఫ్ అయితే ఫ్రై అయింది. ఇంకా గోల్డెన్ బ్రౌన్ కలర్లోకి వచ్చాయి. ఒక హాఫ్ గోల్డెన్ బ్రౌన్ కలర్ ఆనియన్స్ని పక్కకు తీసుకోండి దమ్ చేయడానికి. ఈ మిగతావి మనం దాంట్లో నుంచి ఇంకొంచెం ఆయిల్ యాడ్ చేసుకోవాలి. ఆయిల్ యాడ్ చేసుకొని ఆయిల్ కూడా హీట్ ఎక్కిన తర్వాత చికెన్ వేసుకోవాలి. చికెన్ వేసి బాగా కలుపుకొని మూత పెట్టి ఉంచాలి కాసేపు. బాగా మిక్స్ చేసుకోవాలి. చికెన్ బాగా ఉడికేంత వరకు మిక్స్ చేసుకోవాలి. దీంట్లో అయితే మనం వాటర్ ఏమో, అదే చికెన్ నుంచి వచ్చిన వాటర్ తోటి బాయిల్ అవుతుంది. ఈలో మనం బిర్యానీ రైస్కి కావాల్సింది చేసుకుందాం. ఫస్ట్ ఆల్ బిర్యానీ ఇంగ్రీడియంట్స్ పచ్చిమిర్చి వేసుకొని షాజీరా వేసుకోండి. అలాగే ఒక 2 స్పూన్ల అల్లం వెల్లుల్లి పేస్ట్, 1 టీ స్పూన్ సాల్ట్ వేసుకోండి. వేసుకొని బాగా మిక్స్ చేసుకొని ఒక 2 స్పూన్ల ఆయిల్ వేసుకోండి. దీన్ని బాయిలింగ్ అయ్యేంత వరకు ఉంచాలి. ఇప్పుడు రోలింగ్ బాయిల్ అయినప్పుడు మనం నానబెట్టుకున్న రైస్ని వాష్ చేసి వేసేసుకోవాలి. వేసుకున్న తర్వాత ఇప్పుడు మనం ఇందాక చేసుకున్న చికెన్ మీద పుదీనా, కొత్తిమీర కొంచెం జల్లుకొని బిర్యానీ రైస్ ఉడికిందో లేదో చెక్ చేసుకున్నాం. చెక్ చేసి ఒకసారి మళ్ళీ చికెన్ బాగా కలుపుకొని ముక్క ఉడికిందో లేదో చూసాక సాఫ్ట్గా ఉడికింది ముక్క అయితే మాత్రం.
చాలా టేస్టీగా ఉంటుంది ఫ్రెండ్స్. ఇదైతే ట్రై చేయండి మీరు ఒకసారి. ఇప్పుడు దీంట్లోకి మనం బాయిల్ చేసిన రైస్ని వేసేద్దాం. ఇప్పుడు మనం ఇందాకలా ఫ్రై చేసుకుని బ్రౌన్ ఆనియన్స్ వేసుకొని ఫుడ్ కలర్ కొంచెం వేసుకోండి. మీ ఫుడ్ కలర్ వద్దంటే పసుపుని వేసుకోండి వాటర్లో కలిపి. అలాగే పుదీనా కొత్తిమీర వేసుకొని ఫుడ్ కలర్ చుట్టూ వేసుకోవాలి కలర్ కోసం. వేసుకొని ఇందాక మిగిలిన రైస్ మొత్తం ఒకేసారి వేసేసి మళ్ళీ దాని మీద ఒక లేయర్ కింద పెట్టేసి దాని మీద మళ్ళీ ఇవన్నీ వేయాలి. బ్రౌన్ ఆనియన్స్, కొత్తిమీర, పుదీనా, ఫుడ్ కలర్ వేసి మూత పెట్టేయాలి. మూత పెట్టేసి దాని మీద వాటర్ పెట్టి దమ్ చేసుకోవాలి. నేనైతే పిండి అవేం పెట్టను, జస్ట్ వాటర్ పెట్టి దమ్ చేస్తాను. తర్వాత ఒక 5 minutes తర్వాత తీసి 15 minutes తర్వాత తీసి ఒకసారి మిక్స్ చేసుకోవాలి. మిక్స్ చేసుకుంటే అంతే అండి, మనకి దమ్ బిర్యానీ రెడీ. కొంచెం లైక్ చేసి సబ్స్క్రైబ్ చేసి షేర్ చేయండి.